హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాజ్ స్మార్ట్ లెర్నర్స్ ద నాలెడ్జ్ హబ్. మనము ఈ వీడియోలో ఈ మధ్య కాలంలో బాగా ట్రెండ్ అయినటువంటి చాట్ జీపీటీ గురించి తెలుసుకోబోతున్నాం. చాట్ జీపీటీ అంటే ఏమిటి, ఓపెన్ ఐ అంటే ఏమిటి, చాట్ జీపీటీ వల్ల ఉపయోగాలు ఏంటి, చాట్ జీపీటీ వల్ల నష్టాలు ఏమిటి, మొత్తం అంతా కూడా ఈ వీడియోలో ఈ విషయాలన్నింటినీ కూడా కూలంకషంగా మనం చర్చించబోతున్నాము. ఈ వీడియోను మొదటి నుంచి చివరి వరకు చూడండి, మీకు చాలా ఫుల్ క్లారిటీ అయితే వస్తుంది. సో ఆలస్యం చేయకుండా మనము వీడియోలోకి వెళ్ళిపోదాం. ఇంతవరకు మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇప్పటి వరకు అనేక రకాలైనటువంటి వీడియోలు మా ఛానల్లో అప్లోడ్ చేయడం జరిగింది. అటు కాంపిటేటివ్ ఎగ్జామ్స్కి మరియు ఇంట్రెస్టింగ్ వీడియోస్కి మరియు అకాడమిక్కి సంబంధించినటువంటి ఎన్నో వీడియోస్ ఉన్నాయి. సో వాటన్నిటిని కూడా మీరు వీక్షించవచ్చు. సో ఈ వీడియోని అందరికీ కూడా షేర్ చేయండి, లైక్ చేయండి. సో మీకు ఏమైనా డౌట్స్ కానీ కామెంట్స్ కానీ ఉంటే కనుక కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో ఆలస్యం చేయకుండా మనము చాట్ జీపీటీలోకి వెళ్ళిపోదాం. సో ఇక్కడ మీరు ఈ ఫోటోగ్రాఫ్ను కానీ గమనించినట్టయితే కనుక ఈ మధ్య కాలంలో బాగా ట్రెండ్ అవుతుందన్నమాట. ఏంటి చాట్ జీపీటీ అని చెప్పి. ఒకప్పుడు ఇప్పుడు మనకు ట్విట్టర్ కానీ ఫేస్బుక్ కానీ లేదంటే కనుక గూగుల్ సెర్చ్ లాంటి వెబ్సైట్స్ వచ్చినప్పుడు మొత్తం ప్రపంచాన్ని అంతా కూడా కుదిపేసింది. సో అంతే చాలా చేంజెస్ అనేటువంటివి వచ్చాయి. అదేవిధంగా మనకు అనేక రకాలైనటువంటి యాప్స్ కూడా రావడం అనేటువంటిది జరిగింది. సో ఈ మధ్య కాలంలో కేవలం 2022 చివరిలోకి వచ్చేటప్పటికీ ఈ టెక్నాలజీ రంగంలో అనేక రకాలైనటువంటి మార్పులు వచ్చాయి. సో వాటిల్లో ప్రముఖమైనటువంటిది ఏంటంటే చాట్ జీపీటీ అనేటువంటిది. సో ఇప్పుడు కానీ మీరు చూసినట్టయితే ఈ చాట్ జీపీటీ అంతా కూడా జస్ట్ ఒక మనిషి లాంటి, మనము రోబో సినిమా చూసింటాం. రోబో సినిమాలో కదా చూసినటువంటి ఒకసారి ఇలా స్కాన్ చేసేసి మొత్తం బుక్ అంతా చదివేసినట్టు అనేక రకాలైనటువంటి విషయాన్ని అంతటినీ కూడా ఈ చాట్ జీపీలో ఉన్నటువంటి ఈ సాఫ్ట్వేర్ అనేటువంటిది పెట్టుకొని ఉంటుంది. అంటే ఒక మనిషిలాగానే ఈ చాట్ జీపీటీలో మనము మాట్లాడవచ్చు, దాని నుంచి తగిన ఆన్సర్స్ కూడా మనము రాబట్టుకోవచ్చు అనమాట. సో దీన్ని చాట్ జీపీటీ అనేటువంటిది ఒక ఓపెన్ ఐ అంటే ఏమని, ఇది ఒక సంస్థ, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ సంస్థ దీన్ని తయారు చేయడం అనేటువంటి జరిగిందనమాట. సో ఇక్కడ మీరు రోబోలు కానీ చూసినట్టయితే కనుక ఇన్ఫర్మేషన్ అంతా మనిషిలాగానే మనకి ఇవ్వడం అనేటువంటిది ఇందులో ప్రధానమైనటువంటి అంశంగా మనము పేర్కొనవచ్చు అనమాట. సో మీరు కానీ ఇక్కడ వెబ్సైట్ కానీ చూసినట్టయితే కనుక ఇది చాట్ జీపీటీకి సంబంధించినటువంటి వెబ్సైట్ అనమాట. సో https openai.com బ్లాగ్ చాట్ జీపీటీ కానీ మనం వెళ్తే కనుక అక్కడ మొత్తం అంతా కూడా ఈ చాట్ జీపీటీకి సంబంధించినటువంటి విశేషాలన్నీ కూడా అందులో పొందుపరచబడి ఉంటాయి. సో చాట్ జీపీటీ యొక్క వెబ్సైటు లాంచింగ్ అనేటువంటిది ఈ విధంగా ఉంటుంది. మీరు ఈ ఫోటోగ్రాఫ్ను కానీ గమనిస్తే కనుక ఇక్కడ ఓపెన్ ఐ ఉంటుంది, ఇక్కడ రీసెర్చ్కు సంబంధించినటువంటి ఒక ప్రోడక్ట్కి సంబంధించింది డెవలపర్సు, సో ఇక్కడ సేఫ్టీ అండ్ కంపెనీకి సంబంధించినటువంటి ఉంటుంది. సో ఇక్కడ డీటెయిల్గా చాట్ జీపీటీకి సంబంధించినటువంటి విశేషం అంతా కూడా ఇక్కడ ఇవ్వడం అనేటువంటిది జరిగిందనమాట. ఇది మీకు అవగాహన కోసం మాత్రము చాలా బాగా ఉపయోగపడుతుంది. మీకేమైనా ఇతర సమస్యల గురించి, ఇతర అంశాల గురించి కావాలంటే ఇక్కడ సెర్చ్ బటన్లో మనము సెర్చ్ చేయొచ్చు అనమాట. అదేవిధంగా సో చాట్ జీపీటీకి సంబంధించినటువంటి ఈ రోబోను కూడా మీరు చూడండి. సో రోబో అంటే రోబోటిక్ టెక్నాలజీ కాదు, ఒక మరమనిషి లాంటిది ఉంటుందన్నమాట. ఇక్కడ ఇది సాఫ్ట్వేర్ అనమాట. సో ఆ సాఫ్ట్వేరే మీకు జస్ట్ అర్థమయ్యేదానికి మాత్రమే ఇది నేను ఇక్కడ ఉండడం అనేటువంటిది జరుగుతూ ఉందన్నమాట. సో ఇక్కడ స్టెప్ బై స్టెప్ చాట్ జీపీటీని ఏ విధంగా చేయాలనేటువంటిది సో మనం ఈ ఫోటోగ్రాఫ్లో చూడవచ్చు అనమాట. సో అదేవిధంగా చాట్ జీపీటీ అంటే ఏమిటి, సో మనం రియల్గా ఇప్పుడు మాట్లాడుకుందాం. వాట్ ఈజ్ చాట్ జీపీటీ? సో చాలామంది విద్యార్థులంతా కూడా తెలుగులో కూడా చెప్పండి సార్ అంటున్నారు, కాబట్టి వాళ్ళ కోసం కూడా మనం చాట్ జీపీటీ పూర్తిగా ఎక్స్ప్లెయిన్ చేయడం జరుగుతూ ఉందన్నమాట. చాట్ జీపీటీ అనేటువంటిది ఒక చాట్ బోట్. సో చాట్ జనరేటివ్ ప్రీ ట్రైన్డ్ ట్రాన్స్ఫార్మర్ అనేటువంటి పేరుతో పిలుస్తారు. అంటే చాట్ జీపీటీ యొక్క పూర్తి ఫుల్ ఫామ్ అనమాట. మరి చాట్ జీపీటీని ఎవరు తయారు చేశారు, ఎప్పుడు ప్రారంభించారంటే దీన్ని ఓపెన్ ఏఐ అంటే ఏమని, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అనేటువంటి పేరుతో పిలుస్తాము. బాగా ఈ మధ్యకాలంలో డెవలప్ అవుతూ ఉన్నటువంటి ఒక మంచి సబ్జెక్ట్ అనమాట ఇది. సో బ్లాక్ చైన్ టెక్నాలజీ కానీ, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ కానీ, సో సైబర్ క్రైమ్ కానీ, సైబర్ సెక్యూరిటీ కానీ,
ఇట్లాంటివన్నీ కూడా ఈ మధ్య కాలంలో బాగా డెవలప్ అవుతూ ఉన్నటువంటివి, ట్రెండ్ అవుతున్నటువంటి అనేక రకాలైనటువంటి మంచి సబ్జెక్టుగా మనం చెప్పుకోవచ్చు అనమాట. సో ఈ ఓపెన్ఐ అనేటువంటి సంస్థ నవంబర్ 30, 2022 సంవత్సరంలో దీన్ని ప్రారంభించడం అనేటువంటిది జరిగింది. సో నవంబర్ 30 నుంచి ఇది ఒక ఫర్ ప్రాఫిట్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ సంస్థ అనమాట. అంటే ప్రాఫిట్ కోసమే ఏదైనా పని చేస్తూ ఉంటుంది కాబట్టి ఇది కూడా అలాంటి సంస్థే అనమాట. సో ChatGPT అనేటువంటిది ఏంది, ఒక టెక్నాలజీ, బాగా గుర్తుపెట్టుకోండి. ఇట్స్ ఏ టూల్. టెక్నాలజీ అంటే టూల్, సైన్స్ అంటే ఎక్స్పెరిమెంట్ అనమాట. దట్ ఈస్ ద డిఫరెన్స్. సో ఓపెన్ఐ అనేటువంటిది ఏంటంటే ఒక కంపెనీ పేరు అనమాట. ఓపెన్ఐ అంటే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అనమాట. ఇక్కడ ఈ సంస్థను యాక్చువల్గా 2015లో సామ్ ఆల్ట్మాస్ అండ్ ఎలన్ మాస్క్ మరియు కొంతమంది కలిసి ఈ సంస్థను స్థాపించారు. సో ఎలన్ మాస్క్ తర్వాత 2018లో ఆ సంస్థ నుంచి విడిపోవడం అనేటువంటిది కూడా జరిగిందనమాట. తర్వాత వాళ్ళు ఆ సంస్థను అలానే కంటిన్యూ చేయడం జరిగింది. సో మీరు ఇక్కడ కానీ చూసినట్టయితే కనుక లోగో ఉంది అనమాట. సో ఈ ChatGPTకి సంబంధించినటువంటి లోగో ఇదే అనమాట. ఇది లోగో ఈ విధంగా ఉంటుంది. ఈవెన్ మీరు డౌన్లోడ్ చేసుకున్న తర్వాత మీరు మొబైల్లోకి లోగో అనేటువంటిది ఈ విధంగా మనకు కనపడుతుంది అనమాట. సో ChatGPTకి సంబంధించినటువంటి ఇక్కడ కొన్ని ఎగ్జాంపుల్స్, ఇక్కడ దాని యొక్క క్యాపబిలిటీసు, ఇక్కడ దాని యొక్క లిమిటేషన్స్ అన్నీ కూడా ఇవ్వడం అనేటువంటిది జరిగిందనమాట. అంటే లిమిటేషన్స్ ఏముండాయి ఏంటి అనేటువంటిది మనం అంతా కూడా ఇప్పుడు ఈ వీడియోలో మనం క్లియర్గా తెలుసుకోబోతున్నాము. సో మీరు వినండి. సో వాట్ ఈజ్ ఓపెన్ఐ? ఓపెన్ఐ అనేటువంటిది ఇట్స్ అన్ రీసెర్చ్ అండ్ డెవలప్మెంట్ కంపెనీ. Our mission is to ensure that artificial general intelligence benefits all of humanity అన్నాడు. ఇక్కడంటే ఇది ఒక పరిశోధన మరియు అభివృద్ధికి సంబంధించినటువంటి సంస్థ. వాళ్ళ యొక్క మిషన్ ఏంటి? మెయిన్గా ఆర్టిఫిషియల్ జనరల్ ఇంటెలిజెన్స్ బెనిఫిట్స్ టు ఆల్ ఆఫ్ హ్యుమానిటీ అన్నారు. అంటే సింపుల్గా చెప్పాలంటే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ద్వారా, అంటే మేధోమథన శక్తి అంటాం అనమాట. సో ఈ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ద్వారా ఏంటంటే జనరల్ ఇంటెలిజెన్స్ అనేటువంటిది ఉంటుంది. దీనికి వచ్చేటువంటి ఉపయోగాలన్నీ కూడా సాధారణ ప్రజానికానికి అందరికీ ఉపయోగపడాలనేటువంటిది వాళ్ళ యొక్క ప్రధానమైనటువంటి ఉద్దేశంగా చెప్తూ ఉన్నారనమాట. అవర్ మిషన్ ఈజ్ టు ఎన్ష్యూర్ దట్ ఆర్టిఫిషియల్ జనరల్ ఇంటెలిజెన్స్ AI systems that are generally smarter than humans benefits of all humanity అన్నాడు. అంటే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ద్వారా వాళ్లకు వచ్చేటువంటి లాభాలన్నీ కూడా ప్రజలకు ఉపయోగకరంగా ఉండాలనేటువంటి ఉద్దేశంతో దీన్ని ఏర్పాటు చేయడం అనేటువంటిది జరిగిందనమాట. సో అదేవిధంగా ఇక్కడ మీరు చూసినట్టయితే కనుక ఈ రోబో కూడా ఒక మనిషిలాగానే కావలసినటువంటి సమాచారం అంతా కూడా సేకరించి మొత్తము మనకు ఇవ్వడం అనేటువంటిది జరుగుతూ ఉంది. అంటే చాలా మనిషి ఏ విధంగా అయితే యాజ్ ఇట్ ఈస్గా పర్ఫామ్ చేస్తారో అదే విధంగానే ఈ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ద్వారా ఏం చేస్తున్నారంటే మనకు కావాల్సినటువంటి సమాచార సేకరణ అనేటువంటిది వాళ్ళు ఇవ్వడం అనేటువంటిది జరుగుతూ ఉన్నారు. సో ఈ రోబోటిక్ టెక్నాలజీ కూడా రాబోయే కాలంలో ఇంకా బాగా అభివృద్ధి చెందాల్సినటువంటి అవసరము ఉందన్నమాట. సో వాళ్ళ యొక్క మాటలోనే చెప్తాం, వాళ్ళ కంపెనీ మాటలోనే, వీ హ్యావ్ ట్రైన్డ్ ఏ మోడల్ కాల్డ్ ChatGPT విచ్ ఇంటరాక్ట్స్ ఇన్ ఏ conversational way. The dialogue format makes it possible for ChatGPT to answer follow-up questions, admit its mistakes, challenge incorrect premises and reject inappropriate requests అంటున్నాడు అనమాట. అంటే ఏమని ఇక్కడ, సో కన్వర్జేషనల్ వే అంటే ఒక మనిషికి ఒక సాఫ్ట్వేర్కు మధ్య ఏ విధమైనటువంటి మాటలు అనేటువంటి ఉంటాయో అదే అన్నమాట. సో వాళ్ళు ఆల్రెడీ దానికి ట్రైనింగ్ లాగా దాంట్లో సాఫ్ట్వేర్లు అన్నీ కూడా పొందుపరచబడి ఉంటారు కాబట్టి ఏ విధంగా రెస్పాండ్ కావాలనేటువంటిది, సో మనం అడిగినటువంటి క్వశ్చన్లకు అది ఆన్సర్ ఇస్తుంది అన్నమాట. సో ఒకవేళ మనం ఏదైనా మిస్టేక్స్ కానీ ఉంటే కనుక అది కరెక్ట్ చేస్తుంది. అంతేకాకుండా ఇన్కరెక్ట్గా ఉన్నటువంటి ఇన్ఫర్మేషన్ కూడా కరెక్ట్ చేస్తుంది. సో అనవసరమైనటువంటి విషయాలన్నింటినీ కూడా ఇన్అప్రాపరియేట్ వాటన్నిటినీ కూడా పక్కకు తొలగించడం అనేటువంటిది ఇది చేస్తుందన్నమాట. ChatGPT is a sibling model to InstructGPT which is trained to follow on instruction in a prompt and provide a detailed response. ఇది మనకు కావాల్సినటువంటి సమాచారాన్ని చాలా క్లియర్గా మనం ఇచ్చినటువంటి ఇన్స్ట్రక్షన్ ప్రకారమే మనకి ఇస్తుంది. అంటే మనకు ఏదైతే అవసరమో అదే ఇస్తుంది అనమాట. అనవసరమైనటువంటి విషయాల గురించి ఇది చెప్పదు. సో మీకు ఉదాహరణకు ఒక ఇమేజ్ కానీ
ఒక వ్యాసం కానీ, మీరు ప్రోగ్రామర్ అయితే మీ కోడ్ కానీ కంప్లీట్ చేయడంలో ఇది ఉపయోగపడుతుంది. మనం అడిగితే వెంటనే చెప్తుందనమాట. సో ఓపెన్ఐ వారి చాట్ జీపీటీలో 3.5లో భాగమే ఈ చాట్ జీపీటీ యొక్క సాఫ్ట్వేర్ అనేటువంటిది. దీన్ని ఫాలోఅప్ ప్రశ్నలకు సమాధానం ఇవ్వడము, తప్పులు తెలుసుకోవడం వంటివన్నీ కూడా ఇది చేస్తూ ఉంటుంది. సో చాట్ జీపీటీలో ఉన్నటువంటి ఒక ముఖ్యమైనటువంటిది ఏంటంటే, ఇప్పుడు గూగుల్లో మనం కానీ సెర్చ్ చేస్తే దానికి సంబంధించినటువంటి అనేక రకాలైనటువంటి సమాచారం అంతా వస్తుంది. అదేవిధంగా చాట్ జీపీటీలో కూడా ఇంటర్నెట్లో కానీ మనం సెర్చ్ చేసినట్టయితే 2021 తర్వాత అందులో పొందుపరిచినటువంటి డేటా మాత్రమే ఇది మనకు అందించడం అనేటువంటి జరుగుతుంది. అంటే మీరు సింపుల్గా చెప్పాలంటే ఇక్కడ చాట్ జీపీటీ వలన ముఖ్యమైనటువంటి ఉపయోగం ఏంటంటే, గూగుల్ సెర్చ్ లాగానే ఇది కూడా ఉపయోగపడుతుంది. కాకపోతే ఇంకా ఎక్కువ ఇన్ఫర్మేషను, ఎగ్జాక్ట్ మనకు ఇన్ఫర్మేషన్ అనేటువంటిది ఇక్కడ ఇవ్వడం అనేటువంటిది జరుగుతుందన్నమాట. సో అదేవిధంగా ఇక్కడ చూడండి, చాట్ జీపీటీ ఏ విధమైనటువంటి కన్వర్జేషన్ అనేటువంటిది మనకు జరుగుతూ ఉందో. సో ఈవెన్ ఎవరైనా సరే ఇక్కడ మానవుడు అనుకోవచ్చు. సో ఇక్కడ మనము సాఫ్ట్వేర్ని అడుగుతూ ఉన్నాం అనమాట. అడిగితే ఆటోమేటిక్గా మనం మాట్లాడుతూ ఉన్నాం. సో ఇప్పుడు అలెక్సా అనేటువంటిది వచ్చింది. సో మనము ఆటోమేటిక్గా మనం కమాండ్ ఇస్తే కనుక అది రెస్పాండ్ కావడం, మనకు కావాల్సినటువంటి మ్యూజిక్ ప్లే చేయమంటే చేయడం, లేదా ఇతర ఇన్ఫర్మేషన్ ఇవ్వమంటే ఇవ్వడం అనేటువంటిది జరుగుతూ ఉందన్నమాట. సో అలానే ఇది కూడా పనిచేయడం అనేటువంటిది సో జరుగుతుంది. మరి చాట్ జీపీటీ అనేటువంటిది ఏంది, బిలియన్ల కొద్దీ పారామీటర్లు మరియు విస్తృత శ్రేణి స్టైల్స్ మరియు ఫార్మాట్లో మానవుడు ఎలా రాయగలడో అలానే సమాధానం రాయగల సామర్థ్యం అనేటువంటిది ఇది కలిగి ఉంటుందన్నమాట. అంటే మానవుడు చేసేటువంటి పనిని అతి తక్కువ వ్యవధిలో ఇది కంప్లీట్ చేయడం దీని యొక్క ప్రత్యేకత. మీకు కథలు రాయమంటే కథలు రాస్తుంది. సాఫ్ట్వేర్ డెవలపర్స్ అయితే కనుక నువ్వు కోడ్స్ ఏమైనా రాయడానికి నువ్వు ఉదాహరణ చెప్పు అంటే కనుక చెబుతుంది. అదేవిధంగా మనం ఎక్కడన్నా టూర్కి కానీ ప్లాన్ చేస్తే కనుక సో ఆ టూర్కి ఏ విధంగా ప్లాన్ చేయాలి, ఎప్పుడు ఏం చేయాలి అనేటువంటి చెప్పు అంటే కనుక ఒక ప్లాన్ కూడా రాసిస్తుంది అనమాట. అంటే మనం టైప్ చేసి అడిగితే చాలు అది వెంటనే మనకు రెస్పాండ్ ఇవ్వడం అనేటువంటిది జరుగుతుంది. అంటే మీరు మనిషితో ఏ విధంగా అయితే క్వశ్చన్లు అడుగుతారో అదేవిధంగా మనము ఈ చాట్ జీపీటీలో క్వశ్చన్స్ అనేటువంటివి అడగవచ్చును. అదేవిధంగా ఇది ఏఐ అంటే ఏంది, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఉపయోగించుకొని మీకు ఏదైనా కాన్సెప్ట్ లేదా డేటా కావాలన్నా కూడా సింపుల్గా చాలా ఫాస్ట్గా ఇచ్చేస్తుంది అనమాట. సో దీన్ని మీరు చాలా విధాలుగా వాడుకోవచ్చు. సో యూట్యూబ్ లేదా ఇన్స్టాగ్రామ్ కోసం స్టోరీస్ రాయమని కానీ చెప్తే కనుక అది స్టోరీస్ కూడా రాసిస్తుంది. నాకు సినిమా స్టోరీ కావాలి ఈ అంశం పైన అంటే కనుక అది సినిమా స్టోరీ కూడా రాసిస్తుంది. సో కోడ్స్ రాయమని అడిగితే కోడ్స్ రాస్తుంది, పోయమ్స్ రాయమంటే రాస్తుంది, సాంగ్స్ రాయమంటే రాస్తుంది, జోక్స్ చేయమంటే చేస్తుంది అనమాట. అంటే అన్ని పనులు కూడా చేస్తుంది. సింపుల్గా చెప్పాలంటే ఒక రోబోలాగా మనకు ఏ విధంగా అయితే సినిమాలో చూపించారో, ఏ విధంగా అయితే రెస్పాండ్ అవుతుందో అదేవిధంగా ఇందులో అనేక రకాలైనటువంటి ప్రోగ్రామ్స్ చేయబడి ఉంటాయి కాబట్టి సో మనిషిలాగానే అది రెస్పాండ్ కావడం అనేటువంటిది జరుగుతుందన్నమాట. ఇంకా ఒక వెబ్సైట్ ఓనర్ అయితే కనుక వెబ్సైట్కి సంబంధించినటువంటి టూల్స్ ఉన్నాయి, ఏమున్నాయి చెప్పండి అంటే చెప్తుంది. ప్లగిన్స్ ఏమున్నాయంటే చెప్తుంది అనమాట. ఇంకా మొబైల్ కొనాలనుకుంటే ఏ మొబైల్ కొనాలి, ఏది బెస్ట్ అంటే వాట్ ఎవర్ యూ హ్యావ్ ఎనీ క్వశ్చన్స్ ఇన్ యువర్ మైండ్ సో యూ కెన్ ఆస్క్ డైరెక్ట్లీ టు ద చాట్ జీపీటీ. సో స్టూడెంట్స్కి ఉన్నటువంటి డౌట్స్ కూడా ఇది క్లియర్ చేయడంలో ఎంతగానో ఉపయోగపడుతుంది. సో ఈవెన్ రాబోయేటువంటి కాలంలో రకరకాలైనటువంటి కోచింగ్ సెంటర్లు, రకరకాలైనటువంటి సబ్జెక్టులో ఉన్నటువంటి సమాచారం అంతా కూడా ఇవ్వమంటే కూడా ఇస్తుందన్నమాట. మరి ఇది ఎలా పనిచేస్తుంది అని అంటే ఇది ఒక ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ పైన పనిచేయడం అనేటువంటిది ప్రధానమైనటువంటి అంశం అన్నమాట. సో ఇది ఒక చాట్బోట్ అంటే అధునాతన అంటే మోడర్న్ చాట్బోట్ అనేటువంటిది. చాలా చాట్బోట్ ఉన్నాయి కానీ ఇది బాగా డెవలప్ అయిందనమాట, ఇది బాగా ట్రెండ్ అయిందనమాట. ఇది ప్రజల జీవితాలను సులభతరం చేస్తుంది. సో ఇక్కడ ఈమెయిల్స్ రాయడమే కాదు, సమాధానం చెప్పడమే కాదు, ఇంకా అనేక రకాలైనటువంటి పనులు కూడా ఈ చాట్ జీపీటీ అనేటువంటిది చేస్తుందన్నమాట. సో వినియోగదారులు చెప్పేటువంటి ఏవైనా కూడా దానికి ప్రతిస్పందన అనేటువంటిది ఇది ఇస్తుంది. అంటే ఇది పూర్తిగా మెషిన్ లెర్నింగ్ ఆల్గరిథం పైన పనిచేస్తూ ఉంటుంది. బాగా గుర్తుపెట్టుకోవాలి, ఇది ఒక మిషన్ అంతే. సో ఇది లాంగ్వేజ్కు సంబంధించినటువంటి అంశాలు కూడా మనకు ఇవ్వడం అనేటువంటిది జరుగుతుంది. ఈవెన్ గ్రామర్ చెకింగ్ కూడా చేయంటే చేస్తుందన్నమాట. అదేవిధంగా ఈ చాట్ జీపీటీ ఇంతవరకు ఏ విషయాలపైన మీరు మాట్లాడారనేటువంటిది కూడా ఇది గుర్తుపెట్టుకుంటుంది, బాగా గుర్తుపెట్టుకోండి. అంతేకాదు మీరు స్నేహితులతో ఎలాగైతే తిరిగిన విషయాలు అడుగుతారో అలాగనే ఈ చాట్ జీపీటీలో కూడా మనము అడగవచ్చును. సో మీరు ఉదాహరణకు కాశ్మీర్ టూర్ వెళ్ళాలి, లేదా అమెరికాకు టూర్ వెళ్ళాలి, లేదా ఆస్ట్రేలియాకి వెళ్ళాలి, లేదా తమిళనాడులోని
అత్యంత అద్భుతమైనటువంటి రాతి రథాలు చూసేదానికి వెళ్ళాలి అంటే మహాబలిపురం వెళ్ళాలంటే చెప్తుంది, అజంతా ఎల్లోరా వెళ్ళాలంటే కూడా చెప్తుంది అనమాట. సో ఎలా వెళ్ళాలి, ఎలా చేయాలి, ఏం చేయాలి ఎలా అంటే మొత్తం పక్కా ప్లాన్ అంతా కూడా ఇవ్వడం అనేటువంటిది ఇది చెప్తుంది. ఏ సామాగ్రిని తీసుకుపోవాలనేటువంటిది కూడా సో ఇదే చెప్పడం అనేటువంటిది జరుగుతుంది. ఇది చాట్ జీపీటీలో ఒక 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 ముఖ్యమైనటువంటి ఫోటోగ్రాఫ్స్ మీరు ఇక్కడ చూడొచ్చు అనమాట. సో ఇక్కడ ఒకదానితో ఒకటి అనుసంధానం చేయబడి ఉంటాయన్నమాట. సో ఇవన్నీ కూడా సమాచార సేకరణకు సంబంధించినటువంటివి. సో మనం టైప్ చేసినటువంటి వెంటనే ఇవన్నీ కూడా యాక్టివేట్ అయ్యి మనకు సమాచారం ఇవ్వడం అనేటువంటిది జరుగుతుందన్నమాట కావాల్సింది. సో చాట్ జీపీటీలో పెద్ద మొత్తంలో డేటాను విశ్లేషించడానికి ఇది రెస్పాండ్ కావడం అనేటువంటిది జరుగుతుందన్నమాట. సో ఇదంతా కూడా మెషిన్ లెర్నింగ్ ఆల్గరిథంను ఉపయోగిస్తుంది. సో చాట్ జీపీటీ అనేటువంటిది సాంకేతిక ద్వారా అంటే టెక్నాలజీ ద్వారా పనిచేసేటువంటి ఒక సహజ భాషా ప్రాసెసింగ్ సాధనం. సో దీని ద్వారా మనుషులు ఎలా మాట్లాడతారో అలాగనే దీంతో మాట్లాడవచ్చు. ఎప్పటికప్పుడు కొత్త ఇన్ఫర్మేషన్ కూడా ఇది మనకు ఇస్తుంది, బాగా గుర్తుపెట్టుకోవాలి. కరెక్ట్ జవాబును కూడా ఇది ఇస్తుంది. అదేవిధంగా చాట్ జీపీటీ సందేశం అనేటువంటిది ప్రాసెస్ చేస్తుందన్నమాట. అంటే ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో మనం అడిగినటువంటి ఆన్సర్ ఎక్కడుంది అనేటువంటిది అది మొత్తం అంతా కూడా ఐడెంటిఫై చేసి మనకి ఇస్తుందన్నమాట. అంటే ఒకటి మనం టైప్ చేస్తే మొత్తం ఆ క్వశ్చన్కి సంబంధించినటువంటి ఆన్సర్ను ఫటాఫటా మనకు ఇచ్చేస్తుందన్నమాట. ఇది ఒక ట్రాన్స్లేటర్ లాగా కూడా పనిచేస్తుంది. ఒక భాష నుంచి మరొక భాషకు ట్రాన్స్లేటర్గా కూడా మనం మనుషులు అయితే ఏ విధంగా అవసరం పడతారో అదే విధంగానే ఇది ట్రాన్స్లేట్ చేయడం అనేటువంటిది జరుగుతుందన్నమాట. సో చాట్ జీపీటీ అనేటువంటిది ఫైనల్గా ఒక శక్తివంతమైన బహుముఖ సహజమైన భాషా ప్రాసెసింగ్ సాధనంగా మనము దీన్ని చెప్పుకోవచ్చు అనమాట. సో రాబోయే కాలంలో చాలా పనులు ఇది చేస్తుంది కాబట్టి మానవ జీవితం అనేటువంటిది సుఖమయం కావడానికి ఇది ఎంతగానో తోడ్పడుతుంది అనమాట. ఇది ఆర్టిఫిషియల్ ఇంటెలిజెన్స్లో అత్యంత ముఖ్యమైనటువంటి అభివృద్ధి చెప్పుకోవచ్చు, అద్భుతం అని చెప్పుకోవచ్చు. సో చాట్ బోట్ అయినప్పటికీ కూడా మనం అడిగినటువంటి ప్రశ్నలకు ఇదే జవాబిస్తుంది అనమాట మనిషిలాగా. సో వివిధ ఫీల్డ్స్లో ఉన్నటువంటి సమాచారంలో ఇది ఆల్రెడీ అక్కడ ప్రోగ్రామ్ చేయబడి ఉంటుంది కాబట్టి మనకు తిరిగి ఆన్సర్ అనేటువంటిది ఇస్తుంది. సో ఈ జనరేటివ్ ప్రీ ట్రైనింగ్ ట్రాన్స్ఫార్మర్ అనేటువంటిది ఒక రకమైనటువంటి మిషన్ లెర్నింగ్ మోడలే. కానీ సో వివిధ ఫీల్డ్కి సంబంధించినటువంటి ఇన్ఫర్మేషన్ అనేటువంటిది ఇవ్వడం అనేటువంటిది ఇక్కడ ఒక గొప్పతనంగా మనం చెప్పుకోవచ్చు. అంటే హిస్టరీ అవ్వచ్చు, ఎకనామిక్స్, పొలిటికల్ సైన్స్, లేకపోతే కనుక ఆధునికపరమైనటువంటి కెమిస్ట్రీ కానీ, ఫిజిక్స్ కానీ, లేదా ఆస్ట్రానమీ కానీ, లేదా సాధారణ జీవితానికి సంబంధించింది కానీ, టూరిజం సంబంధించింది కానీ, మానవ జీవితానికి సంబంధించినటువంటి ఏ అంశమైనా కూడా ఆన్సర్ అనేటువంటిది ఇది ఇస్తుంది. అదే దీని యొక్క ప్రత్యేకత. సో ఇంతకుముందు చాలా చాట్ జీపీటీలు వచ్చినాయి కానీ దాంట్లో చాలా లోపాలు ఉన్నాయి. సో అలాంటి లోపాలన్నీ కూడా అధిగమించి కరెక్ట్ ఇన్ఫర్మేషన్ ఇచ్చేదానికి ఈ చాట్ జీపీటీ అనేటువంటిది ఉపయోగపడుతుంది. ఒక టాపిక్ గురించి సింపుల్ వర్డ్స్లో అడిగితే కనుక అది మనకు ఇమీడియట్గా ఇస్తుందన్నమాట. మనకు ఇంకా కావాలి అంటే కనుక టెల్ మీ మోర్ అంటే కనుక ఇంకా ఎక్కువ ఇన్ఫర్మేషన్ అనేటువంటిది ఇది ఇస్తుంది. అదేవిధంగా మీరు ఏదైనా ప్రోగ్రామ్ రాయమన్నా సో ఎర్రర్స్ కానీ ఏమైనా వస్తే కనుక దాన్ని కరెక్ట్ కూడా చేయమని అది చెప్తే కనుక అది కరెక్ట్ కూడా చేస్తుంది. అంత పవర్ఫుల్గా ఉంటుంది. స్క్రిప్ట్ రాయమంటే స్క్రిప్ట్ రాస్తుంది, కథలు రాయమంటే రాస్తుంది, పోయమ్స్ రాస్తుంది, జోక్స్ రాస్తుంది, ఎనీథింగ్ అనమాట. అదేవిధంగా మనుషులు చేసేటువంటి పనులన్నీ కూడా ఇది చేసి పెడుతుంది. అందుకే ఇది ప్రస్తుతం చాలా ఫేమస్ అయిందనమాట. అంతేకాదు ఇది లాంచ్ చేసినటువంటి జస్ట్ 5 డేస్లోనే 1 మిలియన్ యూజర్లను పూర్తి చేసుకున్నటువంటి ఏకైక ఏదైనా ఉంది అంటే కనుక చాట్బోట్ అంటే అది కేవలము ఈ చాట్ జీపీటీ మాత్రమే. సోషల్ మీడియా దిగ్గజాలు చాలా ఉన్నాయి. అది 1 మిలియన్ యూజర్లను క్యాష్ చేసుకోవాలంటే అంటే 1 మిలియన్ యూజర్లను పొందాలంటే చాలా టైం తీసుకునేది. ఫర్ ఎగ్జాంపుల్ నెట్ఫ్లిక్స్ తీసుకుందాం. దీనికి ఎన్ని సంవత్సరాలు పట్టింది? 1 మిలియన్ యూజర్లను పూర్తి చేసుకోవడానికి 3 సంవత్సరాల 5 నెలలు పట్టింది. అదే ట్విట్టర్ తీసుకుంటే 1 మిలియన్ యూజర్లను పూర్తి చేసుకోవడానికి 24 నెలలు పట్టింది, అంటే 2 సంవత్సరాలు పట్టింది. అదే ఫేస్బుక్ 1 మిలియన్ యూజర్లను పూర్తి చేసుకోవడానికి 10 నెలలు పట్టింది. అదే స్పాటిఫై అంటే ఇది ఒక యాంకరింగ్ అన్నమాట. మాట్లాడుతూ ఉంటే కనుక సో అది మొత్తం అంతా కూడా రికార్డ్ చేసి రేడియో లాగా మనకు వినిపించుకోవచ్చు అనమాట. యాంకరింగ్ యాప్ ఇది. సో 1 మిలియన్ యూజర్లను పూర్తి చేసుకోవడానికి 5 నెలలు పట్టింది. కానీ చాట్ జీపీటీ కేవలం 5 రోజుల్లోనే పూర్తి చేసిందంటే ఎంత పవర్ఫుల్ అనేటువంటిది మనం అర్థం చేసుకోవచ్చు. రికార్డ్ అన్నమాట, ఇది వరల్డ్ రికార్డు. మరి చాట్ జీపీటీని ఏ విధంగా ఉపయోగించాలంటే మీరు ఇక్కడ స్క్రీన్ పైన చూడొచ్చు. సో http
చిన్న బార్ పెట్టేసి openai.com/blog/ChatGPT పైన క్లిక్ చేస్తే కనుక అక్కడ మీరు మొబైల్ నెంబర్ని ఎంటర్ చేసిన తర్వాత ఓటీపీ వస్తుంది. ఓటీపీ ఎంటర్ చేసిన తర్వాత మీకు ఇంటర్ఫేస్ అనేటువంటిది ఆటోమేటిక్గా కనపడుతుంది. మీరు అకౌంట్ క్రియేట్ చేసుకొని పాస్వర్డ్ ఎంటర్ చేసిన తర్వాత మనకు అక్కడ మనకు కావాల్సినటువంటి సమాచారాన్ని టైప్ చేస్తే అది ఇమీడియట్గా టైప్ చేసి మనకి ఇవ్వడం అనేటువంటిది జరుగుతుందన్నమాట. ఇంటర్ఫేస్లో మీరు ఎగ్జాంపుల్స్ అడగచ్చు, క్యాపబిలిటీస్ మరియు ChatGPT యొక్క లిమిటేషన్స్ అన్నీ కూడా దాంట్లో చూపిస్తుంది అనమాట. అంటే మనం ముందు వెబ్సైట్ లోపలికి వెళ్ళేటప్పుడు ChatGPT కూడా గరిష్టంగా చెప్పాలంటే ఒక ఇంటర్నెట్లో ఉన్నటువంటి సమాచారాన్ని ఇది కూడా ఇస్తుంది. బాగా గుర్తుపెట్టుకోండి, కొత్తగా ఏమేదు. ఇంటర్నెట్లో మనం ఏదైతే ఆల్రెడీ సమాచారాన్ని పొందుపరిచామో అదంతా కూడా తీసుకొని వస్తుంది. గూగుల్ సెర్చ్ లాగానే ఇది కూడా పనిచేస్తుంది. కాకపోతే ఎగ్జాక్ట్ ఇన్ఫర్మేషన్ అనేటువంటిది ఇస్తుంది అనేటువంటిది ఇక్కడ మనం అర్థం చేసుకోవాలన్నమాట. ఇది చాలా కంపెనీలకు కూడా, గూగుల్ లాంటి కంపెనీలకు ఇది పోటీగా కూడా చెప్పచ్చు. అసలు పోటీ కూడా కాదని చెప్పచ్చు. అదేవిధంగా ఇక్కడ అప్డేటెడ్ వర్షన్లో కూడా చాలా వస్తూ ఉంటాయి. మనము వాటిల్లో మార్పులు చేర్పులు అనేటువంటి జరుగుతూ ఉంటాయి. ఎప్పటికప్పుడు కొత్తగా మనం వాటిని చూసుకోవాల్సినటువంటి అవసరం ఉంది. ChatGPTలో కొన్ని అపోహలు ఉన్నాయి, కొన్ని లిమిటేషన్స్ అనేటువంటివి ఉన్నాయి. ఇది గూగుల్ను సెర్చ్ను రీప్లేస్ చేస్తుందా అని చెప్పి చాలామంది అంటున్నారనమాట. లెట్ అస్ వెయిట్. మేబీ గూగుల్ సెర్చ్ ఒకేసారి ఎన్నో రకాలైనటువంటి ఇన్ఫర్మేషన్ ఇస్తుంది, కానీ ఇక్కడ ఉన్నటువంటి ChatGPT మాత్రము మనకు కావాల్సినటువంటి ఇన్ఫర్మేషన్ ఇస్తుంది. అది డిఫరెన్స్ అనమాట. జాబ్స్ చాలా మటుకు వెళ్ళిపోతాయి, చాలా పనులన్నీ కూడా ఇదే చేస్తుందని చెప్పి అంటున్నారు. కానీ కొంతవరకు మాత్రమే ఇది చేయగలదు, కానీ మానవుడు లేకుండా ఏది కూడా పని చేయలేదు. ఎందుకంటే ఆ టెక్నాలజీ ఇచ్చిందే మానవుడు, దాన్ని కనిపెట్టిందే మానవుడు అన్నప్పుడు మానవుడు రీప్లేస్ చేయడానికి ఏది కూడా పని చేయదు. కానీ కొన్ని పనులు చేసి పెట్టగలదు ఇది, అంతే. మనుషులకు సహాయం చేయడానికి ఏర్పాటు చేసినటువంటి ఒక కార్యక్రమం మాత్రమే ఇది. ఏదైనా సమస్య వచ్చినప్పుడు దాన్ని పరిష్కరించడానికి ఈ ChatGPT అనేటువంటిది ఉపయోగపడుతుంది. అంతేగాని మానవుని కూడా రీప్లేస్ చేస్తుంది అనడంలో ఇది ఎటువంటి మనకు పూర్తి స్థాయిలో లేదనమాట. ఎందుకంటే వాటికి కొన్ని లిమిటేషన్స్ ఉన్నాయి. రోబో సినిమాలో కూడా దానికి కూడా లిమిటేషన్స్ ఉన్నాయి. చివరికి దాన్ని డిస్మాంటిల్ చేయడం అనేటువంటిది జరుగుతూ ఉందన్నమాట. అదేవిధంగా ఒక్కోసారి కరెక్ట్ ఇన్ఫర్మేషన్ ఇవ్వచ్చు. ఒకవేళ కొంతమంది ప్రోగ్రామ్స్ అనేటువంటి సరిగ్గా చేయకపోవడము, కొంత రాంగ్ ఇన్ఫర్మేషన్ కూడా ఇచ్చేటువంటి ఛాన్సెస్ ఉన్నాయి. నాన్ సెన్సికల్ ఆన్సర్స్ అంటామన్నమాట. సూపర్వైజ్డ్ ట్రైనింగ్ మిస్లీడ్స్ కావచ్చు. ఒక్కోసారి మనం ఇచ్చేటువంటి కమాండ్స్ సరైనటువంటిది కాకపోతే కనుక మిస్లీనియస్గా కూడా దీన్ని మనకు సమాచారం ఇచ్చేదానికి ఛాన్సెస్ ఉంటుందన్నమాట. ఒక్కోసారి అనవసరమైనటువంటి దేశ రక్షణకు సంబంధించింది కానీ, లేదా ఏదైనా సీక్రెట్ విషయాలు కూడా మనం అడిగినప్పుడు అది రెస్పాండ్ అయిందంటే దాన్ని వేరే విధంగా, అంటే అనవసరమైనటువంటి విషయాలకు వాడుకునేదానికి కూడా ఛాన్సెస్ అనేటువంటిది ఉందన్నమాట. అదేవిధంగా అటెంప్టింగ్ ద సేమ్ ప్రాంప్ట్ మల్టిపుల్ టైమ్స్ అనమాట. మనం ఎన్నిసార్లు క్వశ్చన్ అడిగినా కూడా అలాంటి ఆన్సరే మళ్ళీ వస్తుంది అప్డేట్ చేయకపోతే. ఇట్స్ ఏ లాంగ్వేజ్ మోడల్ ట్రైన్డ్ బై OpenAI. మనకు భాష కూడా దాంట్లో వివిధ రకాల భాషలు అనేటువంటిది ఇస్తుంది. మేబీ ఇప్పుడు ఉదాహరణకు కొన్ని షెడ్యూల్ ట్రైబ్ సంబంధించినటువంటి భాషలు ఉన్నాయి. వాటి గురించి ఇవ్వమంటే కనుక అది ఇవ్వలేదు. అంటే అన్ని పనులు కూడా పూర్తి స్థాయిలో చేయలేదు, కొన్ని పనులు మాత్రమే చేస్తుంది. సమ్టైమ్స్ రెస్పాండ్ టు హార్మ్ఫుల్ ఇన్స్ట్రక్షన్స్ ఆర్ ఎగ్జిబిట్ బయాస్డ్ బిహేవియర్. చూడండి, ఒక్కోసారి మనకు మంచి విషయాల గురించి మనం ఉపయోగించుకుంటే పర్వాలేదు. కొంతమంది అగంతకులు వేరే అనవసరమైనటువంటి విషయాలపైన సమాచారాన్ని సేకరించి అది సమాజానికి చోటు చేసే విధమైనటువంటిది కానీ ఉంటే కనుక చాలా ఇబ్బందులు పడాల్సినటువంటి అవసరం అనేటువంటిది ఉంటుందన్నమాట. రాబోయేటువంటి కాలంలో మరింతగా దీన్ని అభివృద్ధి చేసి ప్రజలకు అందరికీ ఉపయోగపడాలి. ఇండస్ట్రియల్ రెవల్యూషన్ వచ్చిన తర్వాత మొత్తం టెక్నాలజీ రంగమే మారిపోయిందన్నమాట. మనమంతా కూడా కంప్యూటర్ యుగంలో ఉన్నాం కాబట్టి టెక్నాలజీని అందిపుచ్చుకోవాలి, లేకపోతే మనం కూడా వెనకబడిపోతాము. ChatGPT లాంటివి కంపెనీలకు, ప్రజలకు ఉపయోగపడి అభివృద్ధి పదంలోకి ముందుకు పోవడానికి ఎంతగానో ఉపయోగపడుతుంది. ఇలాంటివి మరెన్నో కూడా వచ్చి మానవ జీవితాన్ని సుఖమయం చేయడమే కాకుండా పనులన్నీ కూడా తొందరగా చేయడానికి ఎంతగానో ఉపయోగపడుతుందనడంలో ఎటువంటి సందేహము కూడా లేదు. ఈ వీడియోని అందరికీ కూడా షేర్ చేయండి, లైక్ చేయండి. మీకు ఏమైనా డౌట్స్ కానీ, కామెంట్స్ కానీ ఉంటే కనుక కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ వన్ అండ్ ఆల్.